ఆంధ్ర అసెంబ్లీలా అమరావతి భూములు, పోలవరం ప్రాజెక్టు, 13 జిల్లాల పబ్లిక్ సమస్యలు, వాళ్ళ మంచి చెడ్డలు, సర్కార్ పనితనం మీద మాట్లాడుకుంటారు. కానీ ఇయాల మన గురించి మాట్లాడిండ్రు. అంటే హైదరాబాద్ పొత్తుల రాజధాని కాబట్టి దీని గురించి మాట్లాడిండ్రేమో అని అనుకున్నారు. అది కాదు, అగ్రిగోల్డ్ బాధితుల గురించి. అందులో మన తెలంగాణ వాళ్ళు కూడా ఉన్నారు కదా. మరి సర్కార్ వాళ్ళు ఎట్లా న్యాయం చేస్తామన్నారో ఓ పారి చూడండి. ఇట్లా ప్రత్యేక హోదా పంచాయతీతోని సురువైంది ఆంధ్ర అసెంబ్లీ. లొల్లి ఎక్కువయ్యే వరకు వాయిదాల మీద నడిచింది. ఎన్కసిరి అగ్రిగోల్డ్ బాధితులకు న్యాయం చేయాలని జగనన్న పార్టీలు లొల్లికి దిగిండ్రు. స్పీకర్ సార్ ముంగడికి పోయి నినాదాలు చేసిండ్రు. వాళ్ళకి సంబంధించిన ఆస్తి మన సభలోనే మంత్రిగా ఉన్న పత్తిపాటి పుల్లారావు గారి భార్య కూడా కొనుగోలు చేయడం కూడా చూసినాం. అది కూడా సభ దృష్టికి తీసుకొచ్చి ఇక మంత్రి పుల్లారావు సార్ లేచిండు. బురదలేటువంటి కార్యక్రమం తప్ప వాస్తవం ఉంటే నేను రెడీ. ఐఎమ్ రెడీ టు రిజైన్. యు ఆర్ రెడీ టు రిజైన్. ఛాలెంజ్. ఇద్దరి నడుమ కిసర వసర కింద ముదిరే వరకు చంద్రాల సార్ మైక్ అందుకున్నాడు. తప్పని నిరూపిస్తే పుల్లారావుని హౌస్ నుంచి వెళ్ళేద్దాం. అదే మరి అపోజిషన్ లీడర్ చేసి తప్పని నిరూపిస్తే వాస్తవాలు బయట వస్తే ఆయన కూడా ఈ హౌస్ నుంచి వెళ్ళేద్దాం. ఈ రెండు చేయడానికి మీరు సిద్ధపడితే, ఈ ఎమ్మెల్యేలు సిద్ధపడితే ఇప్పుడే జ్యుడిషియల్ కొని ఆర్డర్ చేస్తున్నారు. ఈ ముచ్చటిట్లున్నదా? గప్పట్ల స్పీకర్ సారు ఆడల గురించి ఒక మాట అంటే ఒక పేపర్లు తప్పులు రాసిండ్రట. అప్పట్ల సారేమన్నది అసెంబ్లీలో టీవీ లేచి చూపెట్టిండు. వాళ్ళు వాళ్ళ చదువుతున్నారు, ఉద్యోగాలు చేస్తున్నారు, వ్యాపారాలు చేస్తున్నారు. దే ఆర్ ఎక్స్పోజ్ టు సొసైటీ. అలా ఎక్స్పోజ్ అయినప్పుడు ఇలాంటివి జరిగే అవకాశాలు పెరుగుతాయి. న్యూట్రిషన్ కావచ్చు, హెరాస్మెంట్ కావచ్చు, అట్రాసిటీస్ కావచ్చు, రేప్స్ కావచ్చు, కిడ్నాప్స్ పెరుగుతాయి కదా. పిల్లల్లో బయటకు జరగవు. కానీ అంత మాత్రం చేత బండి ఆడబిడ్డలు ఉన్నందుకు పోవాలి, ధైర్యంగా చదవాలి, ఉద్యోగాలు చేయాలి. సో దాని తోడు వాళ్ళకి కుంఫు ఒకటే కాదు, కుంఫు ఇలాంటి సెల్ఫ్ డిఫెన్స్ మెకానిజం ఒకటైతే దానికన్నా వాళ్ళకి ధైర్యం కావాలి. ధైర్యం, ఆ ధైర్యాన్ని మనం ఇవ్వాలి. జరిగింది ఇది టోటల్ A to Z. అది ఏ విధంగా ట్విస్ట్ చేసి కట్ అండ్ పేస్ట్ రూపంలో పేపర్లో లెజిస్లేటివ్ అఫేర్స్ మినిస్టర్ గారు దాంట్లో లేనిది చిత్రీకరించడం, ఈ లేనిది చిత్రీకరించేటువంటి సాక్షి కానీ సాక్షి పేపర్ కానీ వీటిని మనం ఎక్స్పోజ్ చేయవలసినటువంటి అవసరం అయితే వాటి మీద ఈ హౌస్ కూడా యాక్షన్ తీసుకోవాల్సినటువంటి అవసరం కూడా ఉంటుంది. అధ్యక్ష అంటే తీసుకునే మీద నేచురల్ జస్టిస్ కింద వాళ్ళకు కూడా ఇది చూపించాలి, వాళ్ళు కూడా చూడాలి. అయితే ఈ వీడియోలు చూపిస్తున్నప్పుడు జగనన్న పార్టీలు సభల లేరు. మల్లోపారి వాళ్లకు చూపించినాక ఏం చేయాలో నిర్ణయం చేస్తారట.